ย ซึ่งฮักลูกสาวคนนี้มาก ได้ตั้งขึ้นไว้ให้ เพื่อให้สมเกียรติสมศักดิ์ศรีของคนลาว เพื่อให้สมเกียรติสมศักดิ์ศรีของบ้านเกิดเมืองนอนของน้องที่จากมา พ่อภูลุยต่อไม่รอแล้วนะ สานฝันให้ลูกสาวธิดาลาว แต่งโปรเจกต์เพลงใหม่มาอีกแล้ว ซาบซึ้งกินใจคนลาวทั้งประเทศ ได้ยินจากปากพ่อภูเอ่ยถึงแบบนี้ สวัสดี สบายดี เอฟซี แฟนคลับของศิลปินที่โด่งที่ดังที่มีกระแสมาแฮงที่สุด อยู่ในสองฟากฝั่งแม่น้ำของ บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว อยู่ต่างดงต่างแดน จงฮับฮู้กัน คลิปนี้เป็นการ เขาเอิ้นว่าประชาสัมพันธ์ แจ้งข่าวดีข่าวด่วนให้บรรดาแฟนๆ ของน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไล ถึงแม้นว่าการงานอาจจะบ่มีหลาย ถึงแม้นว่างานฮับเชิญอาจจะบ่เป็นทางการ แต่พ่อภูศรีวิไลบ่นิ่งนอนใจ บ่ปล่อยเวลาให้มันเสียไปสูญเปล่า คิดโปรเจกต์นั่น คิดเฮ็ดโปรเจกต์นี่ขึ้นมาตลอด ล่าสุดเนาะ เพลงจำปาบ่ลืมต้น กะยังบ่ทันปล่อย แต่พ่อภูศรีวิไลแต่งเพลงใหม่ขึ้นมาให้ลูกสาวธิดาลาวเป็นที่เรียบร้อย ตอนนี้อยู่ในขั้นตอนฝึกซ้อมให้จำเนื้อฮ้อง และคาดว่าอีกบ่กี่เท่าใดอาทิตย์ น่าจะได้เข้าสู่ห้องอัด ท่านผู้ชม ธิดาลาวเป็นคนมีบุญหลาย เป็นคนโชคดี เป็นคนมีวาสนา เป็นหยังจึงว่าแนวนั้น ศิลปินอยู่ในโลกนี่นะ น้อยนักน้อยหนา ที่จะมีเพลงเป็นของตนเองผุดขึ้นมาคือดอกเห็ด ปกติปีหนึ่งมันจะมีช่วงหนึ่งที่เขาเจ้าจะเฮ็ดเพลงแล้วก็ปล่อยออกมา เพื่อให้แฟนๆ พอหอมปากหอมคอ เพื่อให้แฟนๆ บ่ลืมศิลปิน แต่น้องธิดาลาวบ่เป็นแบบนั้น มีเพลงของตนเองผุดขึ้นมาเดือนชนเดือน เดือนชนเดือน บางเดือนสี่หน้าห้าเพลงปล่อยออกมานำกัน ล่าสุดนี่แต่งเพลงใหม่อีกแล้ว ขออนุญาตสู้ว่าซั่นเด้ ทีแรกข้อยก็ได้ยินคำนี้จากพ่อภูศรีวิไลมากะหลายมื้อแล้วแหละ ข้อยก็คิดว่าเป็นเพียงคำเว้าที่พ่อให้กำลังใจลูกสาวซั่นดอก ขออนุญาตสู้ ขออนุญาตสู้ ที่จริงแล้วฟังไปฟังมา ละแม่นเป็นชื่อของเพลงใหม่ประจำครอบครัวศรีวิไล ให้หัวหอกที่สำคัญก็คือน้องธิดาลาวเป็นคนขับฮ้อง พ่อภูศรีวิไลได้ออกมาอธิบายถึงที่ไปที่มา ได้เอ่ยชื่อถึงเมืองลาว ว่าจะสร้างชื่อเสียงให้เมืองลาว อยากให้ธิดาลาวโด่งดัง กลับไปตอบแทนบ้านเกิด ซึ่งคำเหล่านี้เฮ็ดให้เอฟซีแฟนคลับทางสะหวันนะเขต หลงฮักพ่อภูจนหัวปักหัวปั่น ผู้ใดมีนาก็อยากขายนามาสนับสนุน ไผมีงัวมีควายก็อยากขายงัวขายควายมาสนับสนุนพุ้นล่ะ คนไทยเฮ็ดเพื่อคนลาวขนาดนี้ เฮาก็ต้องพากันสนับสนุนหั้นแหล้ว ท่านผู้ชม เอฟซี แฟนคลับ โอ้โหย พ่อพระโตจริง ตอนนี้อาจจะบ่มีโชคเข้าข้าง อีก 2-3 ปีข้างหน้า โชคจะเข้าข้างความดีของพ่อภูศรีวิไล เงินคำกำแก้วจะหลั่งไหลเข้ามาเทมา เจ้าเฮ็ดดีกับคน อนาคตมันจะมีสิ่งดีๆ ตามมาหาเจ้า โดยเฉพาะลูกสาวธิดาลาว ถ้าเกิดโด่งดังประสบผลสำเร็จ น้องคงจะตอบแทนพ่อภูกับครอบครัว 100 เปอร์เซ็นต์ ข้อยเชื่อมั่นว่าแบบนี้ รายละเอียดให้ไปฟังจากปากพ่อภูศรีวิไล แล้วจั่งมาพ้อกันในช่วงต่อไป ขออนุญาตเจ้าของคลิปคือพ่อภู ไปชมคลิปนี้แล้วมาพ้อกันก็แล้วกัน ขออนุญาตสู้ มันคือผลงานเพลงที่ต่อเนื่องจากเพลงหอบฝันข้ามโขง ก็เลยอยากให้พี่น้องเฮาได้ลองฟัง ได้ลองเช็ค ระหว่างความฝันที่มันมีเต็มล้นหัวใจของเด็กน้อยผู้หญิงคนหนึ่ง ที่มันเดินตามฝันมันมา จากไกลแสนไกล จากอีกฟากประเทศหนึ่ง มาสู่ฝันอีกประเทศหนึ่ง เดินทางมาเพียงแค่อายุ 11 ขวบ พร้อมกับถุงก๊อบแก๊บ ที่ใส่เสื้อผ้ามาสามสี่ชุด ถุงก๊อบแก๊บก็คือถุงหิ้ว ที่ใส่เสื้อผ้าที่คิดว่าดีที่สุดมาสามสี่ชุด เพื่อมาต่อสู้อยู่อีกฟากหนึ่ง ซึ่งบ่แม่นบ้านเกิดเมืองนอน ซึ่งบ่แม่นประเทศของตัวเอง จากเด็กน้อยคนหนึ่งที่อายุแค่ 11 ปี มันแบกความฝันของมันนั้นมาเต็มบ่า เพื่อมาทวงเอาทุกสิ่งทุกอย่างที่มันหวังไว้ ว่าสักมื้อหนึ่งความฝันที่มีอยู่เต็มหัวใจ สิได้นำกลับคืนไปใช้ให้เป็นประโยชน์อยู่ที่บ้านเกิดเมืองนอนของตัวเอง เพื่อดูแลพ่อแม่ที่เจ็บป่วย เพื่อดูแลตายายที่แก่เฒ่า เพื่อสร้างบ้านหลังงามๆ ให้พ่อแม่อยู่ เพื่อมีรถจักรน้อยจักคันหนึ่ง เพื่อให้พ่อแม่ได้ไปส่งน้องไปโรงเรียน นั่นคือความฝันของเด็กน้อยคนหนึ่ง ธิดาลาว ชื่อนี้เป็นชื่อที่พ่อกับแม่ทางฝั่งไทย หลังจากพ่อภู ศรีวิไลได้ออกมาโพสต์เคลื่อนไหวเมื่อ 2 ชั่วโมงที่ผ่านมานี่ พร้อมเขียนว่า ไม่รู้ว่าพ่อๆ แม่ๆ จะอนุญาตให้เด็กน้อยคนนี้สู้ และอยู่ในใจได้มากน้อยแค่ไหน ธิดาลาว ว่าซั่นเด้ เอฟซี แฟนคลับก็เข้ามาตอบคอมเมนต์ทันทีว่า ผมมีอยู่หนึ่งกลอนลำ อยากได้ไปฮ้องไหมครับ ว่าซั่นเด้ พ่อภูก็ยกโป้ให้ เอฟซี ทางหาดใหญ่ เป็นกำลังใจให้ครับอาจารย์ สู้ๆ น้องธิดาลาว คอมเมนต์นี้บอกว่า หนูชอบท่อนนี้มากเลยค่ะ ไม่นอนตื่นสาย ไม่อายทำกิน ฮักน้องหลายเด้อ ว่าซั่น ติดตามครับตั้งแต่แรกเลย ว่าซั่นเด้ คนนี้บอกว่าเป็นกำลังใจครับผม เพราะมากมาก ว่าซั่นเด้ คนนี้บอกว่าเป็นกำลังใจให้ครับอาจารย์ อันนี้พี่น้องชาวลาว ฟังอาจารย์ภู ศรีวิไลเล่าเรื่องแทนธิดาลาว น้ำตาสิไหล เป็นตาสงสารอีหล่าเฮา ว่าซั่นเด้ รักน้องตั้งแต่แรกเห็นค่ะ ถึงน้องไม่ใช่คนไทย แต่รักน้องสุดใจ ธิดาลาว โอ้โห ทุกคน คนนี้ก็ว่าทุกคนพร้อมอนุญาต และเป็นกำลังใจให้แล้วครับ แล้วก็อยากลองฟังเบิ่งแล้วครับ ว่าซั่น โอ้ คนนี้ยาวเหยียดเลย ฮ้องเพลงใดกะม่วนครับ ให้อีหล่าเปิดฟังฝึกร้องฝึกลำแต่ละเพลง เพลงฮิตปัจจุบัน นางเลิศ เสียงมีเสน่ห์มากๆ สู้เด้อครับ ขอใจ ตั้งใจ ทำหน้าที่ของตนเองให้ดีที่สุด ไม่ว่าจะไลฟ์สดอยู่บนเวที อีหล่าธิดาลาว จะอยู่อ้อมกอดอ้อมใจของแม่ๆ เอฟซี แฟนเพลง แฟนคลับ อยู่ใจเสมอตลอดเวลา ขอคารวะพ่อภูแม่พึ่ง อันนี้คือคำคิดคำเห็นคนทั้งสองฟากฝั่งน้ำของ หลังจากได้ยินชื่อเพลงใหม่ ขออนุญาตสู้ เอฟซี แฟนคลับพร้อมเทใจสนับสนุนครอบครัวศรีวิไลและน้องธิดาลาวเต็มเปี่ยม ท่านผู้ชม เอฟซี แฟนคลับ อันนี้คือการเคลื่อนไหวล่าสุด อยากฝากทุกคนกดไลค์กดแชร์ เพื่อสนับสนุนส่งเสริมเพลงใหม่น้องธิดาลาวให้ไปถึงฝั่งฝันก็แล้วกัน ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า สบายดี